নমস্কাৰ, মোৰ নাম অতুল মানকি আৰু মই আছামকে লাগি আৰু মোৰ গাঁৱকে নাম লাগে বৰাহী কছাৰী গাঁও। আৰু মোৰ এই ভিডিঅ'টা দিয়াৰ কাৰণ হ'লে কি, মোৰ যোনগিলা আগে ভিডিঅ' ৰহে, এইগিলা চব হিন্দী লেংগুৱেজে ৰহে। গতিকে মই এটা আদিবাসী ল'ৰা লাগি, আদিবাসী ল'ৰা থকাৰ কাৰণে মোৰ লগৰগিলা সংগীগিলা বললে কি যে বোলে তই আদিবাসী ল'ৰা লাগি তই নিজৰ ভাষা মে বনালে ভাল হতে বলকে বলল। এইটাৰ কাৰণে মই ভাবলি যে নাই, আজি সে যোনগিলা ভিডিঅ' বনাব, ওগলা সব हमनी আদিবাসী ভাষা মে বনা হতো আৰু আগে দিকে আদিবাসী ভিডিঅ'ই বনাইকে যাব। গতিকে তহনিকে সবটাকে জোহার করছি মোর দিকে সে, আর তহনি সব রাজ ভাই আমাকে সাপোর্ট করবে বলকে অনুরোধ করলি। আজি সে যোনগিলা ভিডিও দেব, সব আদিবাসী মে দেব। গতিকে লাইক, সাবস্ক্রাইব আর কমেন্ট জরুর করবে। যদি ভাল লাগে তো ভিডিওটা আগে তো শেয়ার ভি করবে। বাই, জয় হিন্দ।